హాయ్ ఫ్రెండ్స్, నేను మీ రాజేశ్వరి. వెల్కమ్ టు వదినమ్మ ఛానల్. వదినమ్మ ఛానల్లో ఈరోజు మనందరికీ ఎంతగానో ఉపయోగపడే ఒక మంచి టిప్ అండి. లేడీస్ అందరికీ ఎంతగానో ఉపయోగపడుతుంది. మనకి అన్నము, పప్పు లేదా పెసరపప్పు పొంగలి ఇలాంటివి చేసినప్పుడు మనకి కుక్కర్లో నుంచి విజిల్ వచ్చినప్పుడు కుక్కర్లో నుంచి పొంగి బయటికి వచ్చేస్తుందండి. స్టవ్ అంతా పడి ఖరాబ్ అయిపోతుంది. స్టవ్ నీట్గా ఉండి విజిల్లో నుంచి ఫుడ్ అనేది బయటికి రాకుండా, వాటర్ ఓవర్ఫ్లో అవ్వకుండా ఉండాలంటే ఏం చేయాలో ఈ వీడియోలో తెలుసుకుందాము. చూడండి, ఇక్కడ మనం శుభ్రం చేసుకోవాలండి. ఎప్పుడు పిన్ను పెట్టి కానీ లేదా మనం క్లీన్ చేసేటప్పుడు వాటర్ ట్యాప్ కింద పెట్టామంటే నీళ్ళు బయటకు వస్తే మనకి ఫుడ్ అనేది అందులో ఇరుక్కోలేదు అని అర్థము. వాటర్ బయటికి రాకపోతే మీరు పిన్ను పెట్టి శుభ్రం చేసుకోవచ్చు. అలాగే విజిల్ కూడా మీరు అప్పుడప్పుడు చెక్ చేసుకుంటూ ఉండండి. అది ఎలా అంటే చూడండి, ఇలా రివర్స్లో పెట్టి ట్యాప్ కుళాయి కింద పెట్టేసామంటే ఇదిగోండి 4 సైడ్ల నుంచి రంధ్రాల నుంచి వాటర్ రావాలి. కనిపిస్తుంది కదండి ఇక్కడ. ఇదిగోండి ఇలా అన్ని సైడ్లు నా చెయ్యి అడ్డం వస్తుంది, మీకు జూమ్ చేసి చూపిస్తాను. అదిగోండి ఫ్రెండ్స్, 4 సైడ్ల నుంచి రావాలండి. ఒకవేళ రాలేదు అనుకుంటే మనము పిన్నీస్ పెట్టి క్లీన్ చేసుకోవచ్చండి నీట్గా. ఇదిగోండి ఇలా ఉంటాయి రంధ్రాలు. ఇందాక వెనక సైడ్ నుంచి మనము వాటరు కుళాయి కింద పెట్టుకుంటే వాటర్ అనేది బయటకు వస్తాయి. ఇలా 4 సైడ్లు రంధ్రాలు ఉంటాయి. అన్ని విజిల్స్కి ఇట్లాగే ఉంటాయండి. మీరు ఒకసారి అప్పుడప్పుడు చెక్ చేసుకుంటూ ఉండండి. అప్పుడు విజిల్ పైకి వస్తుందో లేదో తెలుస్తుంది. చెయ్యి కాలింది ఫ్రెండ్స్. ఎందుకు చూపించారంటే అక్కడ మనకి వాటర్ అనేది కుక్ అవ్వాలండి. లోపల కుక్కర్లో నుంచి కుక్ అయ్యి వాటర్ అనేది ఆవిరి అనేది బయటకు వచ్చినప్పుడు మాత్రమే మీరు విజిల్ పెట్టాలి. అప్పుడే మనకి పొంగకుండా బాగా ఉంటుందండి. చూడండి, నేను విజిల్ వచ్చే ముందుగా ఒకసారి మొత్తం లాగి చూపిస్తున్నాను. ఏమీ పొంగలేదు, ఎంత నీట్గా ఉందో చూడండి. ఇప్పుడు విజిల్ వచ్చేసిందండి. మనకు కొంచెం కూడా ఎక్కడ కుక్కర్ పైన పడలేదు, నీట్గా ఉంది. మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఒకసారి మీరు కూడా యూస్ చేసి చూడండి, మీకు ఎంతగానో పనికొస్తుంది ఈ టిప్పు. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దండి. సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ని కూడా యాక్టివేట్ చేసుకోండి. బాయ్ ఫ్రెండ్స్, నమస్తే.